지금 늦지 않게 상담 잘 온 것 같고 여기서 더 늦어지면 안 되니까 기본 강의 일단 끝내고 OX 문제를 풀어요. 그거 무조건 두꺼운 거 가면 안 돼. 두꺼운 거 가면 또 안 할 수가 있어요. 상담 듣는 분들 제가 주의사항 하나 말씀드리면 그 수험생분들에 따라서 스타일이 다릅니다. 우리 친구가 조금 게을러서 강의 속도가 늦어졌어요. 이런 분들은 두꺼운 걸로 가면 절대 안 됩니다. 항상 선택은 최선보단 최악을 피하는 쪽으로 가야 되고요. 두껍거나 이럴 경우에는 더 게을러지고 더 안 하게 돼요. 안 하니까 누적되어서 부담되고 부담돼서 또 안 하고 때문에 얇은 거 위주로 가야 됩니다. 얇은 게 다 된다는 건 아닙니다. 최악을 피하기 위해서 말씀드리니까 오해하지 마시고요. 일단 기본 강의 끝나고 기본서를 보거나 이런 거 절대 안 해야 될 것 같고 OX 문제집이 제일 얇아요. 그거 와야 돼. 논문 특강 지금 또 가면 난 너무 늦어질 것 같아 우리 친구. 그것도 천천히 들을 거잖아. 그래서 안 돼. OX 문제집 오면서 판례 강의 시작하세요. 판례 강의는 늦어도 3주 안에 끝내야 돼. 이거 만약에 3주 또 넘어갔다? 채찍질이 이제부터는 좀 세게 해야 돼요. 그리고 잘 때마다 조문일회동 유튜브 틀어놓고 그 다음에 채찍질이 매 순간 있어야 되기 때문에 월말모고 회피하지 말고 모고 와서 대놓고 이름 쓰고 꼴등을 해야 돼요. 그래야 더 긴장해. 풀고 꼴등하는 거예요. 그래야 남들과 똑같이 시작을 했는데 왜 이렇게 격차가 벌어졌을까를 생각을 해야 긴장감이 오고 긴장감이 와야 게으름이 완화가 돼요. 계속 떨리거든. 게으름엔 그게 직방이에요. 같이 하시는 분들 주변에서 책찍질이나 잔소리 하시는 분들이 없어요. 없다 보니까 위급사항을 인지하지 못하는 경우가 있는데 그런 분일수록 꼭 저한테 상담 요청하시고 그 시급성과 위급성을 인식을 해야 됩니다. 그래서 특허 빨리 끝내고 그리고 자연과학은 베이스 있어요? 모라생지 다 해야 돼? 빨리 물리화학부터 해야 돼요. 물리화학 시간 많이 걸려. 물리화학 기본 강의하고 거기서 문제 풀라고 숙제 줘요. 그거 절대 빼먹으면 안 돼요. 지금은 너무 많은 거 못해. 지금은 민법 특허 물리화학만 해도 난 벅찰 것 같아요. 여기까지만. 상표 디자인 생물지구과학은 아직 생각하지 마세요. 그 다음 물리화학 기본 강의가 원래 현강은 2달 코스인데 또 2달 계속까지 갈 수는 없어요. 한 달 안에 끝냈어요. 한 달. 분명히 쉽지 않아요. 물리화학 한 달 안에 끝내는 거. 긴장하고 공부를 월화수목 금토일 할 필요는 없어요. 적어도 일주일에 5번 했으면 좋겠고 5번을 연속으로 안 해도 돼. 월화수목금 이렇게 안 해도 돼. 월화하고 수요일 쉬고 목금토하고 일요일 쉬고 이렇게 해도 되고 무조건 5번은 하고 그 다음에 하루에 322는 스케줄 짜야 돼. 322 아침 3, 오후 2, 저녁 2 그래서 4시간, 3시간이니까 7시간이죠. 그렇게 해갖고 하루에 몇 강을 들어야 한 달 안에 끝나는지를 스케줄을 당장 따세요. 그 다음에 짠 후에 오늘 들어야 될 강의를 물리를 빼먹었어. 매일매일 책찍질 해야 되고 그렇게. 그리고 책찍질 끝난 다음에 끝나는 게 아니고 이틀을 놀잖아. 그러면 노는 날에 보강을 해야 돼요. 따라와야 돼. 원래는 제가 4일 스케줄 잡으라고도 추천을 많이 하거든요. 4일. 그리고 나머지 3일을 보강으로. 그래서 4일을 충실하게 지냈으면 3일 놀아도 되는 거야. 근데 우리 친구는 조금 많이 밀렸기 때문에 4일 정도는 잡으면 안 될 것 같아. 지금 빨리빨리 따라가야 돼서. 근데 얼마든지 따라갈 수 있는 게 마음만 먹으면 7월이나 8월부터 시작한 친구들도 있단 말이에요. 그 친구들보단 잘해야 될 거 아니야. 강의 내용을 따라가지 못한다가 아니라 내가 지금 해야 될 게 너무 많은데 강의를 듣고 있으면서 이걸 언제 해야지 이런 약간 잡생각을 한다는 거네. 들을 때마다 불안 그 잡생각은 이거면 해소가 돼. 스케줄을 짜고 지금부터라도
스케줄을 짜고 스케줄대로 이행하고 있으면 그 잡생각이 없어져요. 내 계획에 따라서 진행되고 있으니까. 들을 때마다 불안은 내가 계획이 없었고 계획이 있더라도 항상 밀린 거야. 공부를 안 하고 불안만 하는 거지. 어쨌건 많이 노출돼야 돼요. 차라리 월말 모고도 오고 집에 있지 말고 여기 와서 친구들 많은 데서도 공부하고 나만의 공간 이런 데 있으면 자꾸 밀리고 이걸 해야 된다는 긴장감이 있지만 안 해. 그러니까 나를 계속 외부에 노출시켜야 돼. 그게 책짓질하고 똑같아요. 사람 보는 눈이 많으면 기타 못 쳐. 그리고 웹툰 못 봐. 그렇게. 지금 원래 집에 있으면 부모님이 그렇게 부모님께 노출이 되니까 부모님 뭐란 자취방이니까 일단 집에 최소한으로 있어야 되고 작년에는 그 2층 열람실에서 이거 틀어놓고 지들끼리 뭐 어플 쓰면서 보면서 했어요. 그게 다 채찍질이에요. 여기에 내 모습을 틀어놔서 내 조언들하고 공유한다고 해서 다 공부하는 건 아닌데 왜냐면 내가 뭘 필기하는지는 안 나오니까 적어도 내 모습을 바라보고 있겠구나라는 인식 때문에 그래도 딴짓을 적당히 그런 게 더 많이 필요할 것 같아요. 지금 고민되는 분들 한번 참고해 보세요. 나를 외부에 노출할수록 그게 책찍질의 또 하나예요. 왜냐하면 남들이 보고 있으니까 내가 더 인식하는 그런 게 있거든. 이 정도 상담 내용 공유 드리고 나머지는 개별적으로 상담 이어가겠습니다. 이제 앞으로 진짜 열심히 하면서 꾸준히 잘하는 걸 약속하고 그런 의미로 자 잘해요.